어제는 꽤 많은 양의 봄비가 내렸죠. 오늘은 오전부터 오후 사이 경북 북부 내륙과 경북 남서 내륙을 중심으로 가끔 빗방울이 떨어지는 곳이 있겠습니다. 한편 오늘은 바람이 매우 강하겠는데요. 현재 경북 북동 산지와 울릉도, 독도 그리고 울진과 영덕에는 강풍주의보가 발효 중이고요. 오늘 경북 북동 산지와 경북 동해안, 경북 내륙을 중심으로 순간풍속 시속 70km 이상의 강풍이 예상됩니다. 비가 그치니 오늘은 황사가 말썽입니다. 최근 내몽골 고원 부근에서 발생한 황사가 북서풍을 타고 우리나라로 유입됐는데요. 오늘 대구의 미세먼지 농도 나쁨, 경북은 매우 나쁨 수준 예상되고요. 대구와 경북의 초미세먼지 농도도 나쁨까지 치솟겠습니다. 이 황사는 점차 남동쪽으로 이동하면서 내일까지 대부분 지역에 황사가 나타나는 곳이 있겠고요. 야외 활동 계획 중인 분들은 호흡기 관리에 신경 잘 쓰셔야겠습니다. 위성 영상입니다. 오늘 전국적으로 북쪽을 지나는 기압골의 영향을 받다가 차차 벗어나겠습니다. 자세한 지역별 날씨 보시면 오늘 우리 지역 구름 많다가 점차 맑아지겠습니다. 현재 먼바다를 중심으로 풍랑주의보가 발효 중인 가운데 오늘 바다의 물결은 1m에서 최고 3.5m로 약간 높게 일겠습니다. 오늘 아침 대구의 기온 5도, 김천은 2도로 어제보다는 낮게 시작해서요. 낮에는 대구와 김천 모두 19도까지 올라 일교차가 크겠습니다. 안동의 현재 기온 3도, 문경도 3도 가리키고 있습니다. 낮에는 안동 17도, 문경은 16도 예상됩니다. 오늘 아침 포항의 기온은 8도로 시작해서요. 낮에는 21도까지 오르겠습니다. 다가오는 주말 화창한 봄 날씨가 펼쳐지겠고요. 기온도 오름세 보이며 일교차만 크겠습니다. 날씨였습니다.